สั่งสมไปเรื่อยๆ คนสั่งสมแต่น้อยก็พ้นแต่น้อยคือกันนั่นแหละ สั่งสมบาดเฒ่าก็พ้นบาดเฒ่า นี่สั่งสมแต่น้อย เห็นบ่นี่ เพิ่นเปรียบเทียบ คือพระอันเรวตะ น้องพระสารีบุตร นางสาลีพราหมณีแม่พระสารีบุตร มีลูกทั้งเบิดเจ็ดคน เป็นอรหันต์เบิด บ่ได้แค่ลูกเด้ บัดนี้สุปวาสาทั้งหลาย หลานก็เป็นอีกสองเด้ บัดนี้เหลืออยู่ผู้เดียว ว่าสิเป็นลูกนางอันสาลี บ่ ย้านลูกไปบวช ย้านลูกไปบวช ก็ไปหาคู่แต่งงานให้ไว้แต่น้อยๆ พุ้น ไปหาคู่แต่งงานให้ ไปเบิ่ง พาไปเบิ่งโต ยายนั่นกัน อายุ 120 กว่าปี เด็กน้อยมันเว้ากันเนาะ อันนั้นเป็นไผ โอ้ อันนั้นคือคุณยาย อันนี้เป็นไผ อ๋อ อันนั้นคือคุณย่า มีแต่ผู้ 100 กว่า 120 กว่าปีอยู่เด้ ความสำนึกในใจของเพิ่นปึ๊บ โอ้ย เฮาก็สิแก่แบบนี้แหละ แล้วผู้นี้ก็สิต้องแก่แบบนี้แหละ ตัวเฮาก็ต้องแก่ชราแบบนี้ ตัวผู้ว่าสิเป็นเมียนี่ก็ต้องแก่ชราแบบนี้ นั่น บ่ล่ะ มันหั้นขึ้นมาในใจดอก คำว่า ความเกิด ความแก่ ความเจ็บ ความตาย มันขึ้นมาเอง จั่งซั้น ดูเบิ่งเพิ่นนอนคิดนึกอยู่หลายมื้อเติบ จนถึงเวลาเอาไปแต่งงานกัน เอาผู้ชายนี่ไปแต่งผู้หญิง เพิ่นเอิ้นหยังละ อาวาหะ วิวาหะก็อย่างหนึ่ง อาวาหะก็อย่างหนึ่ง วิวาหะเอาผู้หญิงมาแต่งผู้ชาย อาวาหะเอาผู้ชายไปแต่งผู้หญิงเด้ ไปแต่งไว้ นั่นแหละ เพิ่นก็คิดนึกไว้นั่น เฮ็ดจั่งใดน้อ กูสิหนีออกไปบวชได้น้อ กับพี่ชายกูน้อเด้ บ่ได้คิดว่าสิไปแต่งงานจักเม็ดเด้ นั่นน่ะ ก็เด็กน้อยเนาะ มันสิไปคิดจั่งหยังออก 7 ปีหนึ่ง แต่พอดีกับพระสารีบุตรเพิ่นก็สั่งลูกศิษย์ลูกหาเพิ่นไว้ ในวัดอัน วัดแห่งหนึ่ง วัดป่าตะเคียน ถ้าน้องชายผมกลับมานี่ ให้พวกท่านทั้งหลายรีบบวชให้เลย อย่าลังเลเด็ดขาด เอ้า พุทธ พระศาสดาว่าให้ขออนุญาตจากเป็นผู้เป็นบิดามารดาซะก่อน ผมนี่แหละสิเป็นบิดาเองนะ เพิ่นว่า ถ้าว่าพ่อตายแล้วก็เอาพี่ชายใหญ่นั่นแหละเป็นอ้ายเนาะ อ้ายเป็นพ่อแทน ผมนี่แหละ เฮาตกลงกันนะ ฮอดมื้อพากันไป พากันขึ้นรถเกวียนรถม้าไปละบาดนี้ ก็รวยเลย นั่นแหละ ทีแรกก็ไปทำท่าปวดท้องถ่าย ทำท่าเป็นถ่าย แล่นเข้าป่า คราวเดียวก็ฟ้าวขึ้นมาอยู่ดอก ครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สามไปเลย เขาก็ตายใจที่ครั้งที่ห้า หก เจ็ด เข้าไปแล้วเนาะ เขาเริ่มตายใจที่ ทำท่ากุ้มท้องออกมาครั้งที่หก พวกมันตายใจแล้ว ครั้งที่เจ็ดก็ปล่อยเลยบัดนี้ โอ้ เอาอีกแล้ว เป็นอีกแล้วนะ เขาก็เสย เขาบ่แนมทางเด้ ได้จังหวะแล้ว พวกนั้นนอนแล้วเว้ย กูหม่ำมันตัวบัดนี้ แล่นกุ้นๆ เลยแหล้ว เข้าไปวัดป่าตะเคียนนั่นแหละ ก็ฮอดก็ ผมเป็นน้องของพระสารีบุตรนะ พอดีทางนั้นก็ฟ้าวโกนหัวให้ รีบบวชให้เลยเด้ บวชให้เรียบร้อยแล้ว ก็ขอลาอุปัชฌาย์ ผมสิไปอยู่ในสถานที่แห่งหนึ่ง ก็ไปเลย ไปบักใหญ่เลย หนีไปแบบบ่บอกที่อยู่พร้อมเด้ บ่บอกที่อยู่พร้อม นั่นแหละ ไปบำเพ็ญเพียรอยู่หั่น ถึง 3 เดือน คือพรรษาเดียวเพิ่นก็บรรลุพระอรหันต์เลย ป่าแห่งนั้นก็เป็นป่าที่ทุรกันดารอยู่เด้ ป่าไม้ตะเคียนคือกัน ทุรกันดาร ส่วนพระสารีบุตร กล่าวถึงพระสารีบุตร พอต้องฮู้ว่าน้องชายบวชเนาะ เพิ่นจะไปสอนเอาเด้ซั่น พุทธเจ้าห้ามไว้ หยุด อย่าไป ถึงเวลาอันควรก็สิไปเองดอก ครั้งที่สองก็หยุด อย่าไป ครั้งที่สาม เธอไม่เชื่อเราตถาคตดอกหรือ นี่นะ หยุดเลย บัดเงียบปึ๊บ จนพุ้นละ ออกพรรษาไปแล้วจักหน่อย สารีบุตร เราจะไปเยี่ยม เรวตะน้องชายของเธอ ปึ้งโลดแล้ว ของคนอยากไปอยู่แล้ว จั่งซั่นแหละ บอกว่าสั่งสมไว้เถอะ คนสั่งสมแต่น้อย พ้นทุกข์แต่น้อย สั่งสมบาดเฒ่า ก็บาดเฒ่าคือกันนั่นแหละ เห็นบ่ คำว่าอุปะ สิ่งที่อุบัติขึ้น ถือว่าอุปนิสัย พวกเจ้าเริ่มตั้งต้นตอนใด เริ่มตั้งต้นตอนเฒ่า ส่วนมากก็บรรลุบาดเฒ่า เห็นบ่ เริ่มตั้งต้นตอนกลางคน 40 ปี 50 ปีเนี่ย ก็ได้ระหว่าง 40 ปี 50 ปีเด้ จั่งซั่น คร่าวๆ ประมาณเอาดอกว่า จักสิแน่หรือบ่แน่ แต่ว่าเรียบเรียงไตรปิฎกเข้ามาใส่กันโดยเฮาเอามา อันนั้นแหละ เบิ่งแล้วก็ มันสิแม่นของเพิ่นละมั้งนะ คือพระอัญญาโกณฑัญญะ ปรารถนาในความจะบรรลุ เป็นสงฆ์สาวกองค์แรกของพุทธเจ้าองค์ใดองค์หนึ่งนะ เวลาอันเฮ็ดนา เพิ่นก็เอาข้าวเม่าล่ะไปถวายก่อน เข้าใจบ่ล่ะ ส่วนน้องชายอยู่ สุภัททปริพาชก น้องชาย ในชาตินี้ก็บ่ได้เป็นอ้ายน้องกันเด้ แต่เป็นอ้ายน้องแต่สมัยพระพุทธเจ้าปทุมพุ้นเด้ พระปทุมมุตระพุ้น สมัยพุ้นน่ะ แล้วก็เลยปรารถนาเห็นพระพุทธเจ้า เรียกว่าตั้งความเป็นเลิศให้ ว่าผู้นี้เป็นผู้เลิศทาง เรียกว่ารัตตัญญูกว่า เรียกว่าเป็นสงฆ์สาวกองค์แรกในพุทธศาสนาของพุทธเจ้าปทุมกว่า ก็เลยขอปรารถนา นั่นแหละ ว่าเฮ็ดจั่งใดสิได้เป็น ก็เลยบอก แม่นอีหยังได้สิ่งใดมาก่อนก็ต้องให้ทานก่อนหมู่ หั้นนะ ความหมายเพิ่นบอก ถึงฤดูเฮ็ดนาเพิ่นก็เลยให้ทานข้าวก่อนหมู่ นั่นแหละ จั่งมีการกวนข้าวอิหยังละ เอาน้ำนมข้าวมาปั่นให้มันเป็นน้ำ ออกมาเป็นน้ำนม แล้วก็เฮ็ดเป็นข้าวมัทุปายาสชนิดหนึ่งเด้ มัทุปายาสมันมีหลายชนิดอยู่เด้ บ่แม่นแต่ชนิดเดียวเด้ ทำด้วยงามั่ง ทำด้วยอ้อย ผสมกันกับแป้งมั่ง นมงัวนมหยังมั่ง แล้วแต่ นั่นแหละ แล้วมันมีมาจั่งซั้น สุดท้ายแล้วเพิ่นก็ได้สมปรารถนาเพิ่นอยู่เด้ล่ะ ผ่านพระพุทธเจ้ามาเท่าใดพระองค์ เจ้าเอ้ย นับเบิ่ง ตั้งแต่พระปทุมนะ นั่นแหละ ไล่จนว่าฮอดพระโคดม นับเอา จักพระพุทธเจ้าก็ดี ก็ว่าแสนอสงไขย เอ้ย บ่แม่นแสนอสงไขย หนึ่งอสงไขยแสนมหา แสนกัป เริ่มต้นปรารถนามา นั่นแหละ เรื่องสั้น เรียกว่าสะสมไปเถอะ แต่ว่าอันนั้นคือเฮาเว้าประวัติของเพิ่น เมื่อพระพุทธเจ้าเกิดขึ้นแล้ว สำหรับพวกเฮาเองบัดนี้ ชาตินี้ได้เลย ถ้าผู้ใดเฮ็ดได้คือได้ บ่ต้องอิหยังดอก เฮ็ดคือมันสินิพพานมื้อนี้ เดี๋ยวนี้ ขณะนี้โลดเด้อ บ่ต้องไปหวังนั่นหวังนี่ บ่ต้องไปถ้าอนาคตการไกล ถ้าบ่เฮ็ดมื้อนี้ดีที่สุด อย่าคิดว่ามื้อหน้ามันสิได้ ปรารถนาเอาแค่ปาก แม่นบ่ ปากกับความคิดเอาซื่อๆ แต่ว่าการกระทำจริงบ่เฮ็ด มันบ่ได้เด้ เหมือนกันกับพระพุทธเจ้าเฮา ตอนที่ได้รับรัตถพยากรณ์มาแล้ว เฮ็ดคือสิได้เป็นมื้อนี้ มื้อนี้เข้าโลดเด้ ว่าสุเมธาดาบสผู้นี้จักได้เป็น ตรัสรู้เป็นพระพุทธเจ้าองค์หนึ่งในอนาคตกาลข้างหน้าจั่งซี้ ในสี่อสงไขยกับแสนมหากัป ใจมันฮึกเหิมขึ้น คือสิได้เป็นมื้อนี้ มื้อนี้เข้านี่ มันบ่ธรรมดาเด้ จั่งซั้นแหละ พวกเฮาก็ให้มันใจแบบนั้นแหละ คือกูสินิพพานเดี๋ยวนี้ เดี๋ยวนี้โลด คือบ่อยากเกิดอีกแล้ว เปรียบเทียบคือเด็กน้อยอันนี้แหละ มันอยากบวชตั้ง 5 ปีพุ้นเด้ มีอยู่เด้อรหันต์ 5 ปี จักบ่ล่ะ เป็นจั่งซั้นแหละ มีอยู่ แต่ว่าบ่ค่อยหลาย ก็เลยบ่ได้บันทึกไว้ คือว่าน่ะ หลักสูตรเขาก็เขียนไปตามนั้น แต่ว่า 7 ปีขึ้นไปเนาะ เฮาบ่ว่าเจ็ดแล้ว ว่าซั่นน่ะ โสดาสกิทาคามันก็มีมาแต่เกิดในท้องนี่แหละเนาะ ซั่นแหละ ให้สะสมไปเรื่อยๆ ผู้เริ่มเข้า 10 กว่าปี ผู้เริ่มเข้า 20 ปี มันก็สิได้ตอนจั่งซั้น ในชาติสุดท้าย ลักษณะนั้น อยากบวชตั้ง 5 ปีพุ้นเด้อ คือเณรนะโมน้อยเฮานี่ มันมาขอบวชตั้ง 5 ปี แม่มันว่าน้อยโพด เฮาเอาอีหลีนั่นแหล้ว ลองเบิ่ง ปล่อยมาแม่กูบวชให้โลดเด้ บ่ได้สนเด้ เฮาบ่ได้เห็นสิ่งใดสิมีค่าเลิศประเสริฐศรียิ่งกว่าธรรมเด้ บ่มีอิหยังประเสริฐยิ่งกว่าธรรม บ่มี สมบัติของพระเจ้าจักรพรรดิบ่ได้เศษเสี้ยวหนึ่งของอริยะโสดาบันเด้ บ่ได้เศษเสี้ยว พวกเจ้าสิเที่ยวเกิดเที่ยวตายอยู่ในหั่นอีก นับประมาณการบ่ได้ แม่นได้สมบัตินั่นมา เจ้าก็กินแค่ชาติเดียวแหละ ดีบ่ดีเสือกทำเลว ตกนรกอยู่อีก นับประมาณบ่ได้บัดนี้ เลวแค่ชาติเดียว อย่าลืมเด้อ แต่ว่าทุกข์ทรมาน หาประมาณการอันยาวนาน หาประมาณบ่ได้พุ้นเด้อ บ่ธรรมดาเด้อ ประเภทมิจฉาทิฏฐิ หรือแถมซ้ำเป็นอนันตริยกรรมพร้อมนี่ โอ้ย เศร้าใจเลยล่ะ แล้ว บวชแล้วบ่สึก เห็นบ่ มา ป.1 มาบวชอัน ภาคฤดูร้อน ฤดูแล้งอิหยังเพิ่นนั่นน่ะ เห็นว่ามันหัวดีบ่ล่ะ ความฉลาดของมัน หนูบวชแค่เปิดเทอมก็สึกดอกว่าซั่น มันบ่ผิดดอก อันว่าบ่ตั๋วดอก อันนั้น เข้าใจบ่ล่ะ อย่าคิดว่าคำว่าจั่งซั่น มันเป็นกุศโลบาย หนทางลวงแห่งความสำเร็จ บ่ได้ตั๋วเด้ มันลวงเพื่อความสำเร็จมันเด้ เดี๋ยวพระพุทธเจ้าก็สิเว้าว่าตั๋วคือกันตั๋ว ตั๋วพระนันทะ น้องชายเพิ่นเนาะ ไปแต่งงานกับนางปัฏฐการณีชนบท แต่งมื้อนั้นก็เอามามื้อนั้นโลดเว้ย ผู้ใดบอกให้นิมนต์ไปฉันข้าวบัดนี้ ฉันข้าวงานแต่งงานเอาแม่ เป็นจั่งใดเจ้าบัดนี้ จื่อบ่ เพิ่นอยากอ้าง นางนั่นถือว่าสวยงามที่สุดในแคว้นนั่นแหละ เลยเอิ้นปัฏฐกัลยาณีนะ นั่นแหละ จั่งซั่นแหละ อยากอ้างเด้ เพิ่นว่าเพิ่นได้เมียงามติ ฉันข้าวแล้วก็ถึงโยนบาตรให้ติ ก็ได้ถือย่างนำก้นตั๋วบาตรนี่ แม่นบ่ล่ะ คิดว่าลงบันไดแล้ว คือสิอุ้มเอาเองดอกมั้ง นั่น ตอนนั้นบ่ทันได้ พระอานนท์มาหรือยัง ยัง พระอานนท์บ่ทันมา เกิดในกลุ่มเดียวกัน พระอานนท์บ่ทันมา พ้นฮั้วคือสิถือเองดอกมั้ง พ้นจากหมู่บ้านคือสิถือเอาเองดอกมั้ง ใจมันบ่ได้อยู่นำพระพุทธเจ้าเด้ พุ้น มันอยู่นำอีนางงามพุ้น เอ๊ะ พ้นเขตป่ามหาวันคือสิถือเอาเองดอกมั้ง ถึงขอบประตูวัดคือสิถือเองดอกมั้ง พุ้นน่ะ เอ๊ะ ขึ้นถึงกุฏิวิหารแล้วคือสิถือเอาเองดอกมั้ง ซั่น ก็ขึ้นอีหลี นั่งโดนแล้วก็เดให้ติ เดบาตรให้เพิ่น นันทะ เธอปรารถนาต้องการจะบวชไหม พระเจ้าข้า ซั่น เห็นบ่ เจ้าลั่นปากเอง ฟ้าวเลย ได้ บ่ได้เป็นอุปัชฌาย์ ฟ้าวโกนหัวให้เลย ก็บวชติ จั่งซั่นแหล้ว สิว่าเพิ่นตั๋วอยู่บ่บาด บวชแล้วก็บ่ได้ว่าสิปฏิบัติหยังดอก บ่ได้ฟังความหยังดอก นอนคิดฮอดแต่อันเมียเพิ่นแต่งงานใหม่นั่นแหละ เป็นเดือนก็มาแล้ว ผู้นั้นก็ฟ้อง ผู้นี้ก็ฟ้องติ บวชแล้วบ่เฮ็ดหยัง คิดฮอดแต่เมีย มีแต่อยากสึกพระเจ้าข้า พวกหมู่ภิกษุนำกัน มื้อหนึ่ง ความอยากสึกแก่เต็มที่แล้ว สิทะลุแล้ว เรียกว่าทะลุ คือสิดุดันแล้ว คือกูบ่ฟังความแล้ว แม่นบ่ บ่ธรรมดาเด้ กำลังแห่งราคะ เห็นบ่ ช้างตกมัน ช้างตกมัน มันฟังความอยู่บ่ จั่งซั่นตั๋ว คนก็ติดสัตว์เป็นคือกันตั๋ว ติดสัตว์ตกมัน ช้างเนาะ มันบ่ได้ย้านฮอดตะขอเด้ จั่งซั่นแล้ว เมื่อตะขอสับเพียงใดมันก็บ่ได้เจ็บได้ปวดย้อนเด้ พุ้น มันถืกกินอันนั้นเหรอ จั่งซั่นตั๋ว มื้อนั้นเต็มที่แล้ว แต่ว่าพระพุทธเจ้าใส่อิทธาภิสังขาร จับแขนจูงได้กับผ่านท่งนาท่งหนึ่งซะก่อนเด้ ท่งนาท่งนั้นก็ไฟไหม้เนาะ ไฟไหม้ป่าไป มันมีลิงอีสีดากด้านอยู่ตัวหนึ่ง นั่งคุยโม้แดกแดงพื้นลื่นอยู่ อยู่ตอไม้ดอก ตอกะตอดำๆ แล้วก็ไฟก็ลวกมันเนาะ ลวกนำหูนำหน้า ขมิบขมิ้วขมวด หางก็ถืกไฟไหม้ กุนๆ กินๆ ไป เพิ่นก็เหลียวเบิ่งเด้ เพิ่นก็เหลียวเบิ่งลิงนั่นแหละ แต่บ่ทันได้คิดหยังเด้ บ่ทันได้คิดหยัง หมายถึงพระนันทะก็บ่ทันได้คิดหยัง มึง ไปพุ้นติ ไปสระอโนดาต จักว่าล่ะ ไปสวรรค์จาตุมเด้นั่น ไปสระอโนดาต พอดีนางฟ้ากำลังเล่นน้ำหยอกกันอีกแอกอีกแอกอยู่ อุ้ย มีแต่อีงามๆ บัดนี้ เปลี่ยนความคิดใหม่ บ่ได้คิดพ้อถึงแล้ว อันเมียเพิ่นปะทะกัลยาณีของหยังเพิ่น บ่คิดถึงแล้ว พุ้นไปตาดูนออกใส่อันพวกผู้สาวอาบน้ำห้าหกคนพุ้น มันเป็นตาดูนเด้ มันงามอีหลีเด้ เนาะ ตาจุ้ยเจ้าป๋าเมียโลดแล้ว แต่ว่าสิเอาผู้นี้เนาะ เจ้าเหลียวมาเบิ่งแหม ซากอสุภะเต็มที่ เจ้าจะเห็นเมียเจ้านี่เปื่อยผุพอง เป็นน้ำหนองทันทีเลย มันงามอีหลีเด้ พวกเจ้าบ่เคยเห็นซื่อๆ ดอก เอ้ย มีแต่อีสีผิวสีชมพูเบิด ยังบ่แม่นชมพูเข้มเด้ อ่อนใสเด้ ข่อยบายมาแล้วเด้ข่อย ข่อยสิเว้าได้บ่ อุ้ย ข่อยบายมาแพงแล้วเด้ นิ่ม เดี๋ยวสิเว้าความรู้สึกตอนนั้นให้ฟัง ใยแมงมุมบางๆ เห็นบ่ ใยแมงมุมบางๆ แล้วมันสิมีหมอกติดบางๆ เวลามันถึกหน้าเฮา นั่นแหละนิ่มแบบนั้นแหละ ผู้ใดเคยผ่านใยแมงมุมบาง เวลามันมีหมอกจับ บ่แม่นจับหลายเด้ เวลามันถึก ผิวเขาก็นุ่มแบบนั้นเด้ จั่งซั้นแหละ ผ้าก็เหมือนกัน ผ้าทิพย์มันน่ะก็ดีเหมือนกัน แบบนั้นแล้ว นั่นแหละจั่งว่า ตอนเพิ่นก็ฮู้ว่าพระนันทานี่ลืมแล้วแหละ ระหว่างนางฟ้านี่ที่เห็นอยู่ในนี่ กับนางปะทะกัลยาณีของเธอ อันใดงามกว่ากัน โอ้ย นางปะทะกัลยาณี ดุจดังว่าลิงอีสีดักดานนั่งอยู่กลางท่ง ติดไฟไหม้แล้วพระเจ้าข้าเลย อยากได้บ่ โอ้ย อยากได้แล้วพระเจ้าข้า เอาเบิดอันนั้นดี ตถาคตสิเอาให้ดอก แต่ว่าให้เฮ็ดแบบนี้ซะก่อนเด้ นั่นแล้ว ก็จั่งพากันลงมา ลงมาก็ลงมาทางเก่านั่นแหละ ลงมาก็ไปเห็นลิงอีสีดักดานนั่น มันเอามือสีตา ตาแดงจึ่งๆ ขึ้นมาอยู่ เพิ่นบ่ได้คิดถึงอันเมียเลยบัดนี้ คิดถึงนางฟ้าเลย นั่น เปลี่ยนความคิดใหม่ เห็นบ่ เป็นซั่นตั๊ว เปลี่ยนความคิด ความเห็นใหม่เด้บัดนี้ นั่นแหละ ความพอใจ เข้าใจบ่นี่ อิหยังเป็นยอดแห่งกาม แม่นบ่ล่ะ บางคนว่ารูปเป็นยอดแห่งกาม เนาะ บางคนว่ารสเป็นยอดแห่งกาม บางคนว่ากลิ่น ว่าเสียง ว่าสัมผัสกระทบรู้สึกทางกายเป็นยอดแห่งกาม แต่พระพุทธเจ้าบอกว่าความพอใจนั่นแหละเป็นยอดแห่งกาม แม่นบ่ล่ะ เพราะว่ามันรวมอยู่นี่เบิดแหม รูป รส กลิ่น เสียง สัมผัสทางกาย มันมารวมอยู่โตความพอใจ เฮาพอใจว่าที่สุดว่าเฮามักผู้หญิงผู้นี้ ว่างามเฮาแหละ เฮาพอใจแหละ บางคนก็ว่า บางคนเขาก็บ่พอใจนำเฮา แม่นบ่ กลิ่นก็เหมือนกัน เปรียบเทียบในนัยยะเดียวกันนั่นแหละ รูป รส รสชาติต่างๆ ในการสัมผัสกันนั่นแหละ บางคนเขาก็บ่มักแบบนี้ อีนี่ตุเละโพด จักว่าล่ะ อีนี่กลิ่นบ่ดี มันมีกลิ่นโตแฮงก็มีเด้ ขิวๆ ก็มี ตัดสิน ผู้หญิงขิวเจ้าเคยได้ดมแล้วบ่ ห่าลางคนกลิ่นขี้แฮงๆ กลิ่นโตกุยๆ เนาะ มีหลายกลิ่น กลิ่นส้มๆ ก็มี มีเบิดนั่นแหล้ว นั่นแหละ จั่งว่า บางคนก็พอใจในรูป แต่ก็บ่พอใจเหมือนกัน จะคิดว่ายอดแห่งกามของคนผู้นั้น ยอดแห่งความยินดีของคนผู้นั้นคือรูป ยอด บางคนก็บอกว่ารส บางคนบอกว่ากลิ่น บางคนก็บอกว่าเสียง บางคนก็บอกว่าสัมผัสทางกาย แต่พระพุทธเจ้ารวมให้เลย ความพอใจโตเดียวเลย มันมารวมอยู่นี่เบิดเลย นั่นแหละ ว่าให้ทุกคนสังเกตความพอใจของเจ้าของให้มันดีเด้อ คำว่าปรารถนาสุขก็คือความพอใจนั่นแหละ แม่นบ่ล่ะ จั่งซั้น ไปพูดถึงว่าพระนันทะ มาก็ปฏิบัติอยู่บัดนี้ ปฏิบัติเด้ เดินจงกรมทำสมาธิ ยืนเดินนอนนั่ง สมาธิมันต้องไปตั้งมั่นอยู่นำนางฟ้าพุ้นเด้อ มันไปจ่อนำนางฟ้าพุ้นเด้ มันบ่ได้มาจ่อนำว่าความคิดสิสงบหรือบ่สงบในกายเจ้าของเด้ พุ้นไปอยู่ในกายผู้อื่น กายนางฟ้าพุ้น โอ้ อีนั่นก็งาม อีนี่ก็งาม โอ้ อีนี่ชมพูกว่า อีนี่ชมพูอ่อนกว่า โอ้ มันมีแต่อีใสๆ เด้ มันบ่ธรรมดาเด้ งามอีหลี จั่งซั้นแหละ เฮ็ดไปเฮ็ดมา 2 เดือน 3 เดือนเข้า หมู่ภิกษุทั้งหลายก็ซุบซิบกันอีก เห็นบ่ เกิดความอยากอายเขาเจ้าตัวมัน โอ้ ปฏิบัติเก่งก็ซ่างเถาะ แค่ว่าปฏิบัติเพื่อสิให้มันได้นางฟ้า ปฏิบัติไปเกิดใหม่ดอก นี่เขาเว้ากัน เห็นบ่ล่ะ เขาเจ้าเว้ากันแนวนี้เด้ ภิกษุทั้งหลายเหล่านั้นบอกกัน ปฏิบัติดีก็ปฏิบัติโลด เดินจงกรมเบิดมื้อก็ซ่างดอก แค่ว่าอยากได้นางฟ้า พระพุทธเจ้าสิเอาให้ เกิดความละอาย เห็นบ่ล่ะ จั่งซั้นแหละ จั่งไปถามพุทธเจ้า เน้นเข้ามาโลดพระเจ้าข้า เห็นบ่ เพิ่นจั่งบอก คนผู้นี้ก็ต้องอาศัยกรรมฐาน เรียกว่าอสุภกรรมฐาน เข้าใจบ่ล่ะ เพราะว่าเพิ่นมักคนงาม ตั้งแต่นางภัททกัลยานีก็งามแล้ว ในระดับมนุษย์ มานางฟ้ายิ่งงามกว่าเก่าอีก ในระดับเทพ อัตภาพที่สอง ก็งามกว่าเก่าแล้ว เพิ่นก็เลยให้พิจารณาอสุภกรรมฐาน เพิ่นก็บอกเกสา ผม โลมา ขน นคา เล็บ ทันตา ฟัน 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 ผิวหนัง มังสัง เนื้อ ไล่กลับมากลับไป กลับไปกลับมาอยู่หั่น ไล่เบิดทุกชิ้นส่วน เพิ่นแยกธาตุ แยกน้ำ แยกดิน แยกออกเป็นธาตุต่างๆ ประกอบขึ้น แยกลง ประกอบขึ้น แยกลง อยู่จั่งซั้นเด้ จั่งซั้นแหละ จนที่สุดแล้วความคลายกำหนัดต่างๆ คลายออกเองเด้บัดนี้ เมื่อบรรลุแล้ว พระพุทธเจ้าก็ฮู้ คลานง่อมๆ ไปหาพระพุทธเจ้า นันทะ เธอมาทวงบ่ เธอมาทวงสัญญาจากตถาคตบ่ บ่ พระเจ้าข้า สิมาปลดเปลื้องคำสัญญาจากพระตถาคตนะ ปลดเปลื้อง คือว่าบ่เอาแล้ว ขอให้พระศาสดาคืนคำ คือผู้ข้านี่บ่เอาแล้วนางฟ้า เป็นหยังคือบ่เอา ฮู้แล้ว เห็นบ่ล่ะ ขึ้นชื่อว่าราคะ ขึ้นชื่อว่ากาม ขึ้นชื่อว่าราคะ ต่างๆ ทั้งหลายเหล่านี้แหละ อันเป็นยอดแห่งความทุกข์นั่น ความปรารถนาสุข ความปรารถนาต่างๆ นี่ นั่นคือความยินดีพอใจ รู้แล้ว นั่น คือบรรลุก็ เพิ่นเลยมี แต่ว่าเพิ่นก็เป็นผู้เลิศทางให้โอวาทภิกษุณีเด้ เพิ่นเป็นผู้เลิศ เรียกว่าเลิศกว่าหมู่ ถ้าพระผู้อื่นไปเทศน์นี่เขาบ่ฟังปานใด ถ้าพระนันทะไปนี่ คืออยากเอาแต่พระนันทะนั่นแหละ แสดงว่าพวกนั้นก็มีหยังกันกับพระนันทะมาก่อน ซั่นแหละ กับพระอานนท์ พระอานนท์ก็ฟังระดับหนึ่ง ด้วยความเคารพระดับหนึ่ง แต่พวกนี้ฟังด้วยจิตกำหนัดเด้ จั่งซั้นมันคนละอย่างกัน พระอนันทะจึงเป็นผู้เลิศทางนี้ เลิศทางให้โอวาทภิกษุณี จั่งซั้น เราเรื่องพระอนันทะ เดี๋ยวตายแล้วก็จั่งซั้นตั๊ว กระดูกก็เป็นพระธาตุ พระธาตุไปแบบนั้น นั่นแหละ บ่ได้อยากกระดูกเป็นพระธาตุ ในขณะที่เฮาทรงฌานที่สอง พิจารณาอสุภกรรมฐานนำ เข้าใจบ่ล่ะ สมถะว่างจากความคิดอย่างอื่น บัดนี้เอาคำว่าวิตก วิตกนี่หมายถึงคำนึงถึง เข้าใจบ่ล่ะ คำนึงถึงหรือคิดถึง ไตร่ตรองหรือใคร่ครวญ หรือโยนิโสมนสิการ ได้ทั้งนั้น บัดเฮาก็เกสา ผม โลมา ขน นคา เล็บ ทันตา ฟัน ตันตะ หนัง มังสัง เนื้อ นะหารู เอ็น อัฐิ กระดูก อัฐิมิญชัง เยื่อในกระดูก วังกัง ม้าม มะยัง หัวใจ ยังนัง ตับ กิโล วังกัง ไล่ไป ไล่ไป ในขณะที่เฮาไล่ไป มันสิเกิดภาพขึ้นในตาเฮา ในสัญญาเฮาเองดอก เกสา ผม มันก็เป็นผมโลด โลมา ขน นคา เล็บ ทันตา ฟัน ตะโจ หนัง เว้าไปเดี๋ยวนี้ก็เป็นเดี๋ยวนี้เด้ เป็นไปพร้อมกันเด้ มันเป็นก่อนเฮาสิเว้าออกซะด้วยซ้ำเด้ จิตมันไวกว่าปากอีกเด้ และเป็นปุ๊บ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 ไปนี่จั่งค่อยแยกเด้บัดนี้ ไล่รายละเอียดลงไปเนี่ย กระดูกนี่โดย กระดูกนี่มีประมาณเท่าไหร่เนี่ย มันก็เป็นของมันขึ้นมาเองดอก กระดูก 300 ท่อนเนี่ย เอ็นใหญ่ 900 เอ็นน้อย 9,000 กระดูก 300 ท่อน กระดูกหูมี กระดูกหูมี กระดูกมี หูมีสอง กระดูกจมูกมีเท่านี้ กระดูกหัวใจมีเท่านี้ ไล่ไปเด้ มันสิแยกออกของมันดอกบัดนี้ แล้วก็แยกเป็นธาตุดิน แยกเป็นธาตุน้ำ แยกเป็นธาตุไฟ แยกเป็นธาตุลม ประกอบกันเข้าแค่สิ่งเหล่านี้ อ๋อ นี่บ่สังขาร เนี่ย เรียกเครื่องประกอบโดยภายนอก แล้วก็มาเครื่องประกอบโดยภายในนะ ก็ไปหั่นแหละ แยกออกดอกบัดนี้ กระดูกก้นกบมีเท่านี้ กระดูกสันหลังมีเท่านี้ กระดูกคอมีเท่านี้ มันไล่เองดอก กระดูกคาง เยื่อในกระดูกมีเท่าใด เอาพวกเรียนหมอมา ฮะ โอ้ย กูบ่ได้เรียนหยัง กูคือยังฮู้อยู่ บ่บอกดอก มันจะไปจำเถียงกัน ตั้งแต่เจ้าของจำบ่ได้ ออกตัวทำท่าว่าเป็นอาจารย์เนาะ บ่บอกดอกว่าซั่น ตั้งแต่เจ้าของก็บ่ได้ เยื่อในกระดูก เส้นเลือดมีเท่าใด เส้นเอ็นมีเท่าใด มันสิเป็นของมันไปเรื่อยๆดอก นะ นั่นแหละ ผมมีเท่าใด ขนมีเท่าใด นะ เล็บมีเท่าใด เล็บเท้ามีเท่าใด เล็บมีเท่าใด แข้วมีเท่าใด มันจะไล่เอง ไส้มีจักขดพร้อมเด้ มันไล่ไปเบิดเด้ ไส้มีจักขด ผู้หญิงมีจักขด ผู้ชายมีจักขด หัวกะโหลกผู้หญิงมีหยังเป็นสัญลักษณ์ หัวกะโหลกผู้ชายมีหยังเป็นสัญลักษณ์ ลองเบิ่งเด้อ ถ้าสมมุติว่าเอาหัวกะโหลกมานี่เนาะ เฮาสิมีข้อสังเกตหม่องใด มันคือกัน แม่นบ่ล่ะ ถามฮอดผู้ใบ้ เพิ่นฮอดบ่ฮู้จักหั่นเนาะ ผู้ใบ้ ฮู้จักอยู่บ่ หัวกะโหลกผู้หญิงผู้ชาย บ่จัก ยิ้มอย่างเดียวกู ด่าก็ยิ้ม หนาวบ่ก็ยิ้ม ฮ้อนบ่ก็ยิ้ม จั่งซั้นแหละ มันมีข้อสังเกตในหัวกะโหลกผู้หญิงผู้ชาย จั่งซั้นแหละ ถ้าอยู่ในอสุภกรรมฐาน พวกนี้อยากเป็นพระธาตุ ความใสมันจะเกิดขึ้นเองดอก แต่ว่าทรงฌานที่หนึ่งที่สอง ที่สองล่ะส่วนมาก ถ้าที่หนึ่งมันสิมีวิตกในเรื่องพยายามกำหนดลมอยู่แม่นบ่ล่ะ แต่ถ้าฌานที่สองมันมีเฉพาะอาการปีติอยู่ในหัวก็ได้ อยู่หน้าผากก็ตาม นึกไปเป็นอารมณ์เดียวเด้ วิปัสสนา สมถะวิปัสสนา ตัวนี้เร่งรัด รู้จักบ่ เร่งรัดเด้อ สำหรับผู้อยากเร่งรัด เร่งรัดเอา เป็นอารมณ์เดียว อารมณ์เดียว ยาวสุดปุ๊ด จนเบิดคิด จั่งเข้ามาสู่ความสงบ ออกจากความสงบ ออกจากความสงบ เร่งต่ออีกเลยก็ได้ คือพิจารณาในผมก็ซ้ำๆซากๆ หมื่นครั้งพัน เป็นหมื่นเป็นแสนครั้งพุ้นเด้ บ่แม่นธรรมดาเด้ เอาอยู่หั่น เอาจนละเอียดอ่อนพุ้นล่ะ เจาะเข้าไปใน ฮอดในโกนหูเข้าไปพุ้น ระหว่างในโกนหัวมันเป็นขนๆเด้ ขนรอบหูที่เข้าไปนี่ก็ดี เข้าใจบ่ล่ะ แม้กระทั่งอันเยื่อหูเฮานั่นน่ะ เป็นขนๆอีกเด้ แต่ว่าละเอียดอ่อนมากเลยบัดนี้ ไล่เข้าไป นั่นแหละ ถ้าเฮาไล่แต่ในร่างกายเฮา มันสิไปไสอันนี้ หัวกะโหลกเฮาเห็นฮอดเพดานหัวกะโหลกพุ้นตั๊ว มีเท่าใด บางนี่เป็นเส้นเลือดใหญ่ไปนี่ เส้นเลือดน้อยไปนี่ ก็ไล่ไปพุ้นตั๊ว นั่นแหล้ว มันเคยไล่ให้ฟังอยู่เด้ ว่าเฮาเฮ็ดมาหลายอย่างหลายอันหลายแบบ จั่งซั้น ก็เลยว่ามันเป็นวิธีที่คนขี้คร้านเฮ็ดบ่ได้ แม่นบ่ล่ะ คนขี้คร้านเฮ็ดบ่ได้ บ่มีเวลาโลดดอก บัดป่วยคือมีเวลาบุเนาะ บัดตายก็คือมีเวลาบุ กับบัดป่วย เดี๋ยว เอามื้ออื่นก่อนจั่งสิป่วยดอก บ่มีผู้ใดต่อรองกับมันได้เลยเนาะ ป่วยเลย ตายก็คือกัน เดี๋ยว เอาจักห้ามื้อก่อน มื้อฮือก่อน ก็บ่มี มีเวลาตลอด แต่ตายก็ป่วยดี ป่วยก็คือกันเนาะ จั่งซั้นแหละ นั่นแหละ แต่ว่าผู้ใดอยากเร่งก็เร่งในอสุภะอันนั้นเด้อ ถ้าอยากได้รายละเอียด ก็ให้ไปอ่านเอาในพระอภิธรรมเด้อ ในอภิธรรมเจ็ดคัมภีร์นั่นแหละ ไปอ่านเอาในหมวดนั้น ในพระธาตุกถาเด้อ อยู่ในพระธาตุกถา ถ้าอยากรู้อุปนิสัยคนว่าเพิ่นจัดมนุษย์ทั้งหลายนี่เป็นกี่ประเภท ก็ไปในปุคคลบัญญัติ แต่หลายๆอย่างอยู่ในสติปัฏฐานนั่นแหละ เป็นบทสุดท้าย ยาวกว่าหมู่อันนี้ ยาวกว่าหมู่ มัน 24,000 ธรรมขันธ์ แต่ว่าตัวนี้สิหลายกว่าหมู่ เดี๋ยวมัน 84,000 พระธรรมขันธ์อยู่ แบ่งเป็นพระอภิธรรม 24,000 หมดเด้ หลายเด้ แล้วจั่งมาแบ่งเป็นพระวินัย เท่าใดก็ 20,000 นั่นแหละ แล้วจั่งมาแบ่งเป็นธรรมบทอีกนะ รวมแล้วเลยเป็น 80,000 แต่ว่าคืออภิธรรมนี่หลายเด้นะ แม่น 40,000 พระธรรมขันธ์บ่ 42,000 เว้ย หรือ 44,000 นี่แหละ นอกนั้นก็แบ่งอย่างละ 20,000 กว่า 22,000 เนาะ รวมแล้วจั่งเป็น 84,000 นะ นี่มัน 44,000 พระธรรมขันธ์ เฉพาะอภิธรรม โอ้ย สอนหนังสืออีกแล้วกูบาดนี่ ย้อนอดีตคืนหลัง สมัย พ.ศ. 27 28 มั้ง สิเรียนอันนี้เด้ 2527 28 เด้ สิเรียนอันนี้เด้อ ย้อนคืนหลังจักปีแล้ว 30 อยู่บ่หึ ไป กูเฒ่าปานนั้นบ่ เดี๋ยวนี้กูว่ากูหว่าง 25 26 นี่แหม โอ้ เฒ่าแล้วตัวนี้นะ คือน่ารักอยู่ซั่น เนาะ นะโม ห่มผ้าขึ้นไหม ห่มผ้าขึ้นไหม นอนท่างามๆ เลยนะ หมูบลงเลยบัดนี้ ถ้าไปฝึกมาจากภูลังกานั่นนะ หมูบลง ยิ้มอยู่เด้ มันบ่ได้หลับเด้ กูจักบ่ มันปีติแฮง วืดวาด วืดวาด พวกเขาลุ้น โอ้ หัวฟาดพื้นซะแล้ว โอ้ อยู่ เขาลุ้นหงายหลังมั่ง เขาลุ้นหัวฟาดพื้นมั่งเด้ มันฮู้เมื่ออยู่เด้ เอิ้นว่าบ่ฮู้เมื่อ หรือว่ากายอินทรีย์ยังอ่อนอยู่ แต่ว่าตัวใจนั่นแข็งแรงอยู่ ส่ำใดส่ำหนึ่งสิอยู่บ่ เด็กน้อยส่ำนี้ ฝ่ามือใส่ก็ใส่โปะอีหลีนี่เด้ บ่ได้เฮ็ดค่อยๆ เด้ บิดหูก็บิดเอาจนลั่น พวกผู้ชายเคยลั่นหูอยู่บ่ จักสิมึงเคยเฮ็ดหูลั่นอยู่บ่ ดึงจังซี่มันก็ลั่นพรวดแล้วเด้ ดึงลงหย่อนลงนั่นน่ะ มึงบ่เคยไปตัดผม เขาบ่เคยดึงหูมึงบ่ ลั่นพรวดแล้วเด้ล่ะ อันนี้กูดึงค่อยๆ มันก็ลั่น มันอ่อนโพด กูบ่ได้เฮ็ดแฮงดอก จั่งซั้น แล้วผู้ใดอยากเร่งรัดตัวเองเข้ามาอีก เป็นเครื่องอีกระดับหนึ่ง ทำสมถะ หรือว่าให้มีเครื่องอยู่ตรงนี้ซะก่อน ต่อมาก็ใช้วิปัสสนาโดยเร่งวิปัสสนาเด้ หา เวลาจิตรวมใหญ่หั้นรวมดอก รวมอีกแบบหนึ่ง รู้จักบ่นี่ รวมอีกแบบหนึ่งเด้ ตอนที่เฮาทรงฌานนี่ก็เอิ้นว่าจิตรวมได้แล้ว คือมันบ่กระจายความคิด เข้าใจบ่นี่ ความคิดของเฮาบ่กระจายไปตามบุคคลที่รู้จัก สัตว์ที่รู้จัก สิ่งของที่รู้จัก อดีตต่างๆ มันบ่ไป บ่ไปคิดถึงหมู่พวกสมัยเป็นเด็กเล็กเด็กน้อย เลี้ยงงัวเลี้ยงควาย หรือสมัยเรียน หรือสมัยใดก็แล้วแต่ บัดนี้เฮามารวมอยู่นี่ จักบ่นี่ เอิ้นว่าจิตรวมนี่ล่ะ แต่ว่ารวมใหญ่ก็อีกแบบหนึ่งนะ อันนั้น บางคนเพิ่นก็เอิ้นว่าฌานสี่มั่ง นั่นนี่มั่ง แต่ว่าเฮาว่ามันคาบเกี่ยวอยู่ระหว่างสามกับสี่ซื่อๆ ก็ได้ ว่ามันปรากฏการณ์ต่างๆ นานาสารพัดมันเกิดขึ้น บ่ได้เกิดขึ้นจากการคิด เกิดขึ้นจากการหยุดคิดพวกนี้ ธรรมที่เกิดจากจิตที่เป็นเองนั่นแหละ เป็นของจริงอยู่ แต่ว่าจริงก็เฮาก็นำเอาออกมาบ่ได้ดอก ก็เลยว่าสิ่งต่างๆ ที่เฮาเห็น เห็นจริง แต่เรื่องมันไม่จริง ตัดออก อย่าไปยึดมัน ความหมายนะ แค่นั้นแหละ มันเห็นแต่เฮา แม่นบ่ล่ะ แค่นั้นแหละ บ่มีหยังพิเศษดอก ยึดก็ยึดไปตายเกิดใหม่ จะสิยึดไปหยังซั่นเนาะ ซั่นตั๊ว นำมาเว้าให้ฟังซื่อๆ ดอก พวกนั้นมันส่วนมากมันบ่ค่อยฮู้เมื่อตัวดอก เวลามันรวมลักษณะนั้น ปุ๊บ เขาไปอยู่อีกหม่องหนึ่ง มันบ่ค่อยฮู้เมื่อ มันบ่เชื่อมต่อกับร่างกาย อยากบอก อันนี้เป็นความ โดยเฮาคิดเอาเองว่า คือบ่อยากให้ผู้ใดแบบลักษณะคล้ายๆ หรือคือกับว่า เหมือนคือคนจำความฝันบ่ได้ เห็นไหม บ่เอาแบบนี้ เฮาต้องการแบบเดี๋ยวนี้ เห็นเดี๋ยวนี้ สติมั่นคงเดี๋ยวนี้เลย เข้าใจบ่นี่ คือจั่งเฮาเห็นกันเดี๋ยวนี้ แม่นเห็นสิ่งภายนอกในอัตภาพที่สอง เทวดานั่นแหละ เทวตา เทวะแปลว่าสอง ตามาจากคำว่าอัตตา หรือจึงเอิ้นว่าอัตภาพที่สอง อัตภาพอีกอันหนึ่งที่เหลื่อมล้ำกันอยู่ในนี่ เฮาอยากให้มันมั่นใจเลยนี่แหม ย่างไปนี่ก็เห็นโลดนี่แหม บ่แม่นหลับตาแล้ว หรือว่าบ่เชื่อมต่อกับกาย นี่แหละที่บอกว่าหลวงปู่มั่นว่ามานอนตายหยังอยู่นี่ ออก เฮาบ่ทันได้เข้าใจดอก ต้อง ถือว่าถืกเฟี้ยะนั่นแหละ จั่งเข้าใจ รู้จักบ่ โอ้ มันต้องมีความรู้สึกตัวเป็นตัวรับประกันจริงๆ หั้นนะ นั่นแหละ แต่กี้สิรู้จักหามันหยัง ว่าแต่เจ้าของเก่ง วึบไปละ คราวเดียวหนึ่งเด้ วึบไปแล้ว ท่าใดได้ทุกท่าเด้ เดินจงกรมอยู่ก็เป็น ได้บาดมันเป็น แต่ว่าถ้าชินแล้ว เป็นได้เบิด แต่ว่าเฮ็ดเป็นจักหมื่นเทื่อแสนเทื่อได้เด้อ ซ้ำร้อยเทื่อจะมาถาม อันสองสามเทื่อนี่ เฮ้ย มันขิว โอ้ย เนาะ จั่งว่า เอาแต่ว่ามันตีบตันกันเนี่ยสู อันนี้หันก็พ้อ หันก็เห็นหนึ่ง ถามกูล่ะ บาดเพิ่นตอบให้กันงง คิดไปอีกแบบหนึ่งเด้ แต่จั่งว่าประสบการณ์จริงนั่นแหละ เป็นของจริงของเฮาเอง ความรู้ของเฮาเอง ถามว่าแม่ ภาษาสมัยเพิ่นยังมันสิตอบบ่ได้เนาะ ซ้ำกรรมฐาน 40 รวมทั้งเบิดเลย เลยฮอด 40 มันก็ได้ จั่งซั้นแหล้ว อยู่ในหลักสูตรมันนี่ก็ของทดสอบทดลองมา เฮ็ดเล่นเฮ็ดมาหยังหลายอย่างนั่นแหละ จั่งว่าผู้ใดอยากเล็งตนเอง ทรงฌานธรรมดา มีความรู้สึกที่ดี เพิ่นก็ใช้ความคิดพิจารณาในอสุภกรรมฐาน ถ้าอสุภกรรมฐานกับมรณานุสติใกล้ๆ กันนั่นแหละ จักว่า แล้วเดี๋ยวมันก็เข้าสู่อุปสมานุสติเอง เห็นบ่นี่ เรียกว่าอนุสติ 10 อย่าง อนุแปลว่าน้อย พลังตาม ทำสติให้ระลึก คล้อยตามไปทีละอย่างละอย่าง ตามๆ กันไป จึงเรียกว่าอนุสติ 10 แนวนี้ก็บ่มีไผเว้า จักว่า จั่งซั้นแหละ นี่พุทธานุสติ พุทธานุสติบ่แม่นแค่พุทโธ พุทโธคำเดียวก็บ่แม่น แต่ว่าก็เป็นหนึ่งในหั้นเหมือนกัน เข้าใจบ่นี่ ระลึกถึงสภาพสมัยพระพุทธเจ้าเสวยชาติเป็นพระโพธิสัตว์ สั่งสมบารมี ชาตินั้นเป็นทาน ชาตินั้นเป็นศีล เนกขัมมะ ปัญญา วิริยะ ขันติ ไล่กว่าสิรวบรวมคน โอ้ย เกิดความเข้าใจลึกซึ้งละเอียดละออ เชื่อมเข้าสู่ธรรมไปอีกเด้ ถ้าเฮาระลึกนึกถึงโดยละเอียดละออ คืออย่าขาดตอน ให้มันเป็นสันตติสืบต่อและต่อเนื่อง พุทธานุสติที่เชื่อมต่อโดยธรรมานุสติเลยเด้ พุทธา ธัมมา สังฆานุสติที่เชื่อมต่อไปว่า พระสงฆ์สาวกของพระพุทธเจ้ามีคุณอเนกอนันต์หนาประมาณบ่ได้ พุทธธรรมสงฆ์แยกกันบ่ออก เข้าใจบ่ล่ะ มันสิเชื่อมไป เกิดความปัสสัทธิผ่อนคลายสงบจิตเย็นใจ มันให้ออกมาเอาเองเด้บัดนี้ ปล่อยเลยเด้เฮา เพราะเฮาฮู้นะ นั่นแหละ พุทธา ธัมมา สังฆาเนี่ย มันก็ไล่ไป อันนี้เป็นจาคะเด้ ต้องสละออก สละโดยปรมัตถ์ สละร่างกายพุ้น ตายพุ้น จักว่าอะไร สละโดยภายนอกก็เลยจาคานุสติ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทั้งเบิด ไหลลงมา สละโดยบารมี สละโดยของภายนอก สละโดยของภายใน โดยเลือด โดยเนื้อ โดยกำลังแรงกาย สละที่สุดแห่งชีวิตไปเลยเด้ จั่งซั้นน่ะ จาคะ ถ้าจาคะแล้วมันก็หมุนเข้าใส่ศีลานุสติต่อเลยเด้ เชื่อมต่อกันเป็นอันหนึ่งอันเดียวเด้อ อนุสติ 10 นี่ เชื่อมต่อกันเป็นอันเดียว เดี๋ยวเป็นศีลานุสติ เป็นไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์เลย ไล่ไป ไหลเข้าไปสู่เทวตานุสติ เทวตานุสติคือหิริโอตตัปปะเด้ ข้อธรรมหรือข้อวัตรปฏิบัติ หรือสิ่งที่ทำให้มนุษย์เกิดกลายเป็นเทวดา เขาเอิ้นหิริโอตตัปปะนั่นเอง มีความละอาย มีความเกรงกลัว ไหลไปเรื่อยบัดนี้ ไหลไปพุ้นละ จนฮอดหยังละ มรณานุสติ รู้จักบ่ล่ะ สุดท้ายแล้วทั้งเบิดไหลมาไหลมา คนเฮาก็สิ้นสุดต้องตาย นี่ แต่ว่าเฮาสิตายจริงหรือตายปลอม ตายเล่นตายหัว ตายแล้วเกิด เกิดแล้วตายบ่ หรือเฮาสิเข้าสู่อุปสมานุสติเลย ไม่มีสิ่งใดสิ่งหนึ่งอุบัติขึ้น เกิดได้ เพราะเป็นผู้มีสติมั่นคง จักบ่ อุปสะเป็นหยัง อุปะนี่ สมานุสติ สมามาจากคำว่าสัมมานุสติเด้ จักบ่ สัมมาสติ อุปะ ไม่มีอุปสรรคใด นี่ หรือว่าไม่มีสิ่งใดที่ทำให้จิตใจกระเทือนได้ จึงว่าอุปสะ สิ่งที่อุบัติขึ้นเอง ที่จะทำให้จิตใจเราหวั่นไหวได้ เรื่องเพิ่นทับศัพท์ลงไปเรื่อยๆ ว่าระลึกถึงพระนิพพานเป็นอารมณ์ เห็นบ่ล่ะ ระลึกถึงพระนิพพานเป็นอารมณ์ ก็คือจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวนี่ก็แม่น บ่หวั่นไหวคือต้องบ่คิด เห็นบ่ เพราะมันรู้แล้วว่าเป็นอนิจจังทุกขังอนัตตาทั้งเบิด มันบ่เอานำ มันลงอย่าง มันย่างเหยียบลงเข้าสู่พระไตรลักษณ์เบิดแล้ว นี่ และอนุสติ 10 ถึงกันเบิดฮอดนิพพานเด้อ ธรรมดาบ่ แต่ว่าเรื่องจาคานุสติก็ไล่เบิ่งติเนาะ ไล่ไปโลด เป็นอันเดียวกันเบิด นั่นแหละ นี่แหละจั่งว่าอนุสติ 10 มันมากมายมหาศาลนั่นแหละ อิหยังก็ดี ไปถึงที่สุดว่าอุปสมานุสติ อุปะก็คืออุบัติขึ้น แม่นบ่ล่ะ สมาก็จั่งว่าสัมมานั่นแหละ สตินั่นแหละ เลยเป็นสัมมาสติ เกี่ยวเนื่องกันเบิดเด้บัดนี้ เกี่ยวเนื่องกันไปถึงมรรคมีองค์แปด เห็นบ่ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ เกี่ยวเนื่องกัน เป็นอันเดียวกันเนาะ จั่งซั้นแล้ว เกี่ยวกันเลย ในโพธิปักขิยธรรม 37 อย่าง 37 หมวดอาการ ทำได้อันหนึ่ง เชื่อมถึงกันเป็นอันเดียวเบิด จักว่าล่ะ สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด ลงสัมมาสติบ่ มรรคแปด บ่แม่นมรรคแบบยานอวกาศเด้ เนาะ จักล้านปีแสงจึงเป็นหนึ่งมรรค แท็กซี่ กูว่ามึงเรียนสูงแล้ว กูก็ถามผู้เรียนสูงแล้วเนาะ จักกิโลจึงเป็นมรรคหนึ่ง เอ้ย บ่ทันบักห่านี่ จั่งซั้นเด้ เท่าใดกิโล บ่ฮู้เนาะ จึงเป็นหนึ่งมรรค มันบ่ทันมรรคแปดพุทธเจ้าดอก เฮาเอามรรคแปดโลด จักว่าถึงนิพพานเลย มรรคพวกนี้มันยังหาเร่ร่อนอยู่นำก้อนขี้ดินอยู่เนาะ มันจั่งมาหาเล่นฝุ่นผงในสายลมอยู่พวกนี้ จั่งซั้นตั๊ว พากันเที่ยวเกิดเที่ยวตาย โลกนี้มีสมบูรณ์ดีแล้ว แทนที่สิปรับปรุงทะเลทรายให้เป็นพื้นดินได้เนาะ สิไปสร้างดาวอังคาร สิไปสร้างดาวพฤหัส สู้ไปบ่ได้ดอก ตายก่อนเบิด อีกบ่กี่ปีสุดก็สงครามใหญ่ นับเบิ่งติล่ะ 2,500 เท่าใดแล้วนี่ ก็เอาที่เหลือที่ลบจาก 5,000 ตั้งขึ้น เอาที่เหลือมาลบนี่ เหลือเท่านั้นแหละ สงครามใหญ่ หังบ่แม่นล้างโลก บ่ทันได้แม่นอันหยัง อันตรธานตรกัปนะ สงครามเลยนิวเคลียร์ไปอีกเด้ แรงกว่านิวเคลียร์อีกเด้ รู้จักบ่ล่ะ จั่งซั้นแหล้ว ยิ่งค่ะ พวกที่รอดก็รอดมาจากใต้ดินพุ้น หรือว่าจาก พ.ศ. 5,000 ไปปุ๊บนี่เนาะ เกิดสงครามใหญ่เด้ ทั่วโลกเลยเด้นี่ พวกที่รอดคือพวกอยู่ในดิน อยู่ในฮู สมมุติว่าประเทศไทยรอดจักสองคน จักมันสิอยู่ไสสองคนนี่ ฝรั่งอังกฤษรอดจักผู้หนึ่ง ประเทศนั้นรอดอยู่จัก 10 กว่าคนนี่แหม ในเวิ้งว้างแห่งก้อนขี้เถ้าถ่านนั่นน่ะเนาะ คนไปเห็นกันปุ๊บแล่นกอดกันเด้ คนละภาษากะซ่าง แต่ว่าความรู้สึกเป็นอันเดียวกัน คิดถึงกัน ไห้ฮ้อง ฮ้องไห้ใส่กัน แล้วก็เกิดความฮักกัน แพงกัน รักษากันได้ ผู้หญิงผู้ชายก็เอากันใหม่บัดนี้ เริ่มแตกลูกแตกเต้า แตกเหล่าแตกหลานขึ้นมาใหม่ ยาวนั้นไป จนอายุถึง 100,000 ปี อายุถึง 100,000 ปี เริ่มประมาท อายุจั่งสั้นลงมาแค่ 80,000 ปี พระโพธิสัตว์สิขึ้นมารวบรวมคน บ่ทันแม่นเพิ่นสิเกิดขึ้นมาเลยเด้ พระศรีอริยเมตไตรนั่นน่ะ 1,284,000 บ่แม่น 4,000 1,282,000 เท่าไหร่ 432 ปีเนาะ พุ้นจั่งสิมา 1,282,432 ปีเนาะ พุ้นจั่งสิมาเด้อ บ่ได้ง่ายเด้ จั่งซั้นแหละ พระศรีอริยเมตไตรจั่งสิลงมา เข้าใจบ่ล่ะ แต่ว่าก่อนหน้านั้นก็เกิดอยู่ เดี๋ยวนี้ก็เกิด สิไปไสเดี๋ยวนี้ เกิดเรี่ยราดอยู่ทั่วไปล่ะพวกนี้ บ่จักอยู่จักเซา บ่จักเมื่อย จักเบื่อหน่ายเนาะ สมน้ำหน้า มักทุกข์ แม่นบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละ พระโพธิสัตว์นี่รวบรวม แล้วก็ค่อยๆ พาคนทำบุญทำทาน ทำนั่นทำนี่ แล้วก็เพิ่นก็สิประกาศ เรียกว่าประกาศโพธิญาณ จักบุญ ประกาศโพธิปักขิยธรรมก็ว่า ประกาศโพธิญาณก็ว่า เพิ่นก็สิค่อยประกาศ เพื่อให้คนนำคนให้ทำบุญทำทานนั่นนี่ มันสิเป็นยุคช่วงนั้น มันสิมีพระปัจเจกเด้ ช่วงพุทธเจ้าบ่เกิดนี่ พุทธันดรระหว่างนี่แหละ พระโพธิสัตว์ บ่แม่นแต่ผู้เดียวเด้ มาหลายเติบ บ่ได้มาแต่ผู้เดียว นำเอาของไผของมัน ที่เคยเฮ็ดบาปเฮ็ดบุญมานำกันนั่นแหละ นำเอาของไผมัน กลุ่มไผกลุ่มมัน แล้วก็ไปส่งต่อ สมมุติว่าพระศรีอริยเมตไตรเกิด แล้วก็ไปส่งต่อพระศรี ผู้ใดเฮ็ดได้ก็เฮ็ดไป ผู้ใดบ่ได้ก็ค้างไว้ แล้วแต่อันนั้น เป็นอจินไตย หังบ่ไตดอก ส่ำนี้ จั่งซั้นแหละ ทางที่ดีเฮาเอามื้อนี้ให้ดีที่สุด จักว่าล่ะ สิไปหวังหยังกับคนบ่ทันเกิดเนาะ มันว่าเขาเจ้าอีกแล้ว เพราะว่านิพพานมันบ่ได้ไปอยู่กับคนที่ตายไปแล้วเด้ พระพุทธเจ้าเฮาก็ตายแล้ว ร่างกายตายเนาะ พระสาวกก็ตายแล้ว หลายๆ องค์นั่นแหละ อสีติมหาสาวก หรืออสีตินี 13 องค์ ผู้หญิงน้อย จั่งซั้นแล้ว ที่เด่นเลิศ น้อย บัดนี้มรรคผลนิพพานก็บ่แม่นว่าสิอยู่นำผู้บ่ทันได้เกิด คือพระศรีอริยเมตไตร แม่นบ่ล่ะ จั่งซั้นแล้ว เฮาเฮ็ดมื้อนี้ให้ดีที่สุด เฮ็ดคือสินิพพานเดี๋ยวนี้แหละ ปัจจุบันนี้ ขณะนี้ ผู้อยากเร่งรัดตัวเองก็เอาอสุภกรรมฐานเข้าไปเร่งรัดนำ อสุภกรรมฐานกับมรณานุสติตีคู่กันเข้าสู่อุปสมานุสติเอง ใช่บ่ล่ะ ทรงฌานเป็นแล้ว ผู้ใดก็ทรงฌานเป็นแล้ว เฮ็ดเป็นแล้ว บวกเข้าไปวิปัสสนาเพิ่ม อันนี้เพิ่ม นั่นแหละ เรื่องสั้น เพิ่มตัวเองเข้ามาตัว อันนี้อยาก ผู้ใดปรารถนาให้ได้เร็วขึ้น เรียกว่า จงพิจารณาในอสุภกรรมฐานเถิด เห็นว่า ดูก่อนอานนท์ ผู้ใดอยากย่างลงไปในสู่อสุภกรรมฐานนั่นแหละ มันก็บอกไว้อยู่ในคิริมานันทสูตร บอกอีกสูตรหนึ่งคือ ธรรมอันเป็นใหญ่กว่าธรรมทั้งปวง จึงเรียกว่า ธรรมิกราช พระธรรมอันเป็นใหญ่กว่าธรรมทั้งปวง ใช่ไหมล่ะ ธรรมราชา หรือธรรมิกราชนั่นแหละ ก็เต็มๆ มันคือธรรมิกราชราชา คิริมานันทสูตรนั่นเอง ฟังเอาติ จั่งซั้นแหล้ว เฮาบ่ได้ฟังแล้ว เฮาอ่านเอาแต่โดนแล้ว จนพิมพ์เป็นหนังสือ มาแต่สมัย พ.ศ. ใดแล้ว หนังสือก็บ่มีไผอ่านให้ดอก นั่นแหละ แล้วคือเอามาประกอบตัวเอง เป็นเครื่องอยู่ของตนเอง จักว่าล่ะ เฮ็ดไปเรื่อยๆ บัดนี้ ฟังเว้ามานี่เป็นตายากเนาะ อันนี้มันง่ายโลด การทรงฌานคือการอยู่ในความรู้สึกแห่งตนเอง เอาความรู้สึกของตัวเอง หรือเอกัคคตาจิต เอกัคคตารมณ์ หรือจิตหนึ่งก็ว่า ทำความรู้สึกอันเป็นหนึ่ง อย่าหนีออกจากจุดแห่งความรู้สึกจุดเดียว นี่เป็นการพัก เห็นบ่ล่ะ เป็นการพักจิต เวลามันคิดก็คิดไป เวลามันเห็นนั่นเห็นนี่ รวบลงที่พระไตรลักษณ์โลด หยังก็ดี ลงเกิดกับดับโลด แม้แต่ความคิดก็บ่เป็นของเฮา แม่นบ่ เนี่ย เวลามันเป็นขึ้นมาเด้อ อย่าไปบังคับให้มันเซาคิด ปล่อยมันคิดไปโลด แต่ว่าดูความรู้สึก ความรู้สึกอยู่นี่นะ เบิ่งอยู่นี่ สำหรับผู้อยู่กลางหัวก็อยู่กลางหัวเด้อ มือซาวหนาบหนาบอยู่นั่นน่ะ เนี่ย เป็นดอก เย็นลึกเข้าไปในกลางสมองมั่ง ขึ้นบน ขึ้นหนังหัวมั่ง บางทีมันก็เคลื่อนลงมาของมันเอง มันอยู่นี่ อิ่มเอิบ โปร่งใสก็ว่าไป มันอยู่นี่ก็อยู่นี่ ฮู้อยู่นี่ มันลงมาว่าท้องก็ฮู้ว่าอยู่ท้อง มันอยู่ในจุดเดียวนี่ก็อยู่ในจุดเดียว บ่คือกันเด้อ บ่แม่นมาตรฐานแบบตายโต เข้าใจบ่ ของไผของมัน ความรู้สึกไผมันเด้อ บางคนว่าคือบ่เป็นคืออาจารย์ว่าเด้ นั่นแหละ บางทีก็บ่ฟังเขา ฟังบ่ต่อเนื่อง หรือบ่ติดตาม ขาดตอน สงสัยหยังมาถามเอา ถามเอากับเฮ็ดเอา บ่คือกันเด้เนาะ ถามเอาได้คำตอบอยู่ แต่ว่าฟังต่อเนื่อง เฮ็ดต่อเนื่อง บ่ได้ถามเลย โอ้ กูเป็นตัวนี้เหรอ แน่ มันได้ถามเลยเด้ เอ้า กูเป็นคือเพิ่นว่า แน่ ก็จบละ จั่งซั้น เดี๋ยวผู้อยากเร่งรัดก็ใส่ตัวนี้เร่งเข้าไป เร่งก็บ่เร่งดอก ก็เฮ็ดเป็นธรรมดานั่นเอง แต่ว่ามันต่อเนื่องกัน สันตติ มีความสืบต่อเนื่องไม่ขาด เวลามันหยุดคิดมันก็หยุดดอก บึ๊บเข้าไปอีกแบบหนึ่งก็เป็นอีกแบบหนึ่ง เวลาออกมาก็เข้ามาสู่ทรงฌานเอาเด้อ บางคนที่เข้าในฌานสี่เป็นเอาเองเด้อ กลับมานี่ อย่าไปอัศจรรย์ตัวมันหายไปเด้ ที่ฟ้าวกลับมาอยู่ในปัจจุบัน จักบ่ ปัจจุบันคือความรู้สึกนี่ ผู้อยู่หูดังก็อยู่หูดังเป็นปัจจุบัน ผู้อยู่อุณาโลมก็อุณาโลม ผู้อยู่หัวก็หัว เข้าใจบ่ล่ะ นี่แหละ เกิดหยังขึ้น ที่บอกว่าเกิดหยังขึ้น พวกเจ้าจะตื่นเต้นตกใจ พวกเจ้าจะฟ้าวคิดไปนำสิ่งที่เกิดวุบขึ้นมา สมมุติว่า บางคนเห็นแสงวาบวิบปุ๊บ อย่าคิดไปนำแสงเด้ รีบกลับมาลมหายใจ เข้าใจบ่ นี่แหละ รีบเข้ามาลมหายใจเลย อย่าไปให้คุณค่า อย่าไปให้ความหมาย อย่าไปใส่ซื่อ อย่าไปหยังกับมัน เห็นดูเข้า ดูเข้า ดูเข้า มันชิน มันนั่นเองดอก เอา รู้จักดอก ว่าอันนี้เกิดกับอันนี้ดับ มันบ่แซ่อยู่จังซั่นดอก แม่นบ่ล่ะ จังซั่นแหละ จึงบอกพยายามว่า เกิดหยังขึ้น บางทีเฮากำลังโยก ดึกดัก ดึกดัก คนเป็นมาตื่นนึบขึ้นมา "ฮึ เป็นนำหยังวะ" นี่คือคิดผิด เข้าใจบ่ อย่าไปหาเหตุผล กลับมาลมเลย เข้าใจบ่ล่ะ ถ้าเว้าเรื่องของธรรมะต้องบ่มีเหตุผลเด้ ถ้ามีเหตุต้องมีผลเนาะ ถ้าหยุดเหตุไร้ผลทันที ผลคือบ่เกิด เข้าใจบ่ล่ะ มันบ่คิดบ่ปรุงบ่แต่งแล้ว จึงบอกเป็นเบื้องต้นเอาไว้ ลมหายใจเป็นไง ตอนที่มาที่สองก็มาอยู่ตรงที่อุณาโลมนี่ หรือเอาอาการปีติที่เฮากำหนดขึ้น แต่ว่าเป็นเครื่องอยู่ นี่เฮ็ดอยู่แค่นี้ นอกนั้นก็ค่อยรู้ดูไปกับมันนั่นเอง จั่งว่าแต่ละคน พวกโยกจั่งซี้ ก็ใส่ความรู้สึกหยุดโลด มันกำลังดึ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 งอยู่นี่ หยุดกึกมันก็หยุดนี่แหละ เดี๋ยวมันก็ดึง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 ทางนี้อีก หยุดกึก บางพวกก็หมุนไปเด้อ ก็เฮ็ดเที่ยงๆ ไว้ก็ได้ตั๊ว โดยบ่ต้องใส่ความคิดดอก แต่ใส่ความรู้สึกอยู่นี่ มันหั้ง เฮาใส่ความรู้สึกหยุด เข้าใจบ่นี่ จั่งซั่นแหละ มันก็หยุดดอก ตะกี้หั้งกว่านี้ตั๊ว พวกยายลอย ยายลมหมู่นี่ ยายลมมันหมุนไปนำหูถูไป มาทางหลังก็บ่หงายหลังเด้ แปลกประหลาดบ่ล่ะ หมุน ยายลอยก็เอามือลอยไป ยื้อพร้อมคนโตอยู่ จั่งซั่นแหละ ขนาดไปดึงออกยังบ่ออกเด้ ทีแรกมันเป็นไหมก็ปล่อยไว้จั่งซั่น บัดนี้รู้จักแล้ว บาดมันบึบไปก็บึบไป ก็ไปเห็นกับมันโลด เห็นก็เห็นในเจ้าของเอง เห็นว่าพระพุทธเจ้าสว่างจ้าอยู่จั่งซั่น เป็นหยังก็ซ่างตั๊ว เอาเป็นแค่เห็นนั่นเด้อ บ่ต้องไปให้คุณค่าหรือความหมาย จริงก็จริงเจ้าของ อย่าไปยืนยันกับไผเด้ เพราะว่าเฮาไปดึงมาจั่งซี้บ่ได้ บ่แม่นก้อนหิน แม่นบ่ล่ะ บ่แม่นวัตถุพอสิไปดึงมาผู้ใดเบิ่งนำได้ จั่งซั่นแหล้ว จั่งว่าเฮามีหน้าที่รู้ ดู ได้ยิน ได้กลิ่น ที่มันเป็นเองเด้ บ่แม่นกำหนดให้เป็น เข้าใจบ่ล่ะ มันสิเป็นเอาเองเบิด กลิ่นที่บ่เคยได้ยิน ได้กลิ่นจักเทื่อ แปลกประหลาดจั่งซี้ หอมหยังก็ซ่างหัวมันหน้าแล้วไปเลย ตั้งแต่เหม็นหยังก็ซ่างหัวมันคือกัน เข้าใจบ่ล่ะ นั่นแหละ แสงสว่างวูบๆ วาบๆ หรือว่าแม่นสว่างแต่ว่าเป็นแสงอันใดอันหนึ่ง คือลูกไฟจั่งซี้ก็เป็น หรือเป็นเรื่องราว เป็นภาพ เป็นเมือง เป็นหยังก็ว่าไป รู้ดูกับมันเฉยๆ แต่ที่สำคัญขอให้ทุกคนมีความรู้สึกตัวในตัวเองนี่ นี่เฮาอยากให้มั่นใจตัวนี้ คือเฮาบ่ต้องฝันนะ พวกบ่รับรู้ทางร่างกายแล้ว บึบไปอีกอัน ก็จริงอย่างหนึ่ง แต่มันคับคล้ายคับคา พวกจั่งซั้น ที่ก็จริงอยู่นั่นแหละ แต่ว่าเฮาบ่นิยม เฮาบ่นิยม ต้องการให้เกิดความรู้สึกอยู่นี่พร้อม เห็นไปพร้อม ทั้งๆ ที่ย่างไปนี่ก็เห็นไปนำโลด บ่ต้องไปนั่งแล้วจั่งเห็นดอก บ่แม่นไปนั่งหลับตาแล้วจั่งเห็น บ่แม่นไปนอนแล้วจั่งเห็นเด้ พวกนั้นก็เห็นอยู่ เป็นอยู่ แต่ว่ามันบ่คือเฮาเป็นๆ นี่แหม เข้าใจบ่ล่ะ มันสิบ่แน่นอนกว่าบ่วะ เนาะ แน่นอนกว่าเด้ ย่างออกมาจากกกไม้ก็เห็นโลด ใช้ความคิดเว้ากันเลย เข้าใจบ่ล่ะ จักจริงบ่จริงแหล้ว มันใส่เฮ้ยโลดแหล้ว จั่งซั้นตั๊ว บางทีเขาก็นั่งสำราบตามข้าง มีเบิดนั่นแหละ จั่งซั้น เห็นหยังก็ซ่าง อย่าไปให้ค่าอิหยังกับมันเถอะ พยายามรักษาตัว ความรู้สึกคือตัวเองให้มันมากที่สุด และเป็นวิธีที่รัดสั้นและก็ง่ายแล้ว ก็คือการละโอรัมภกิยสังโยชน์ห้าเลยทีเดียวเด้อ ลมหายใจนี่เอง ง่ายคักแล้ว คือเอาถามก่อนตายคนกำหนดจิตยังไง โอ้โห อย่ามาถาม ถ้าสูบ่ฝึกไปแต่เดี๋ยวนี้ เพราะซั่น ฆ่าคนแม่งคักๆ แล้วกูสิไปกำหนดเอาตั๊ว เนาะ แม่นบ่ล่ะ ฝึกไปแต่เดี๋ยวนี้ มันสิไปกำหนดได้จั่งใด อันจั่งซั้น ความเคยชิน ชินในการนึก ชินในการคิด ชินในความรู้สึก มันก็ไปตามมันนั่นแหละ หลายอยู่ดอก คันถ้าสิเว้าเรื่องการถาม แต่บ่ตอบดอก ถามปัญญาอ่อนโพด ถามคนบ่ปฏิบัติ คนบ่ปฏิบัติมาถามเอาผล มันสิคัดเว้าให้ฟังเนาะ ตายแล้วจะไปอยู่ไหน มันก็คิดถึงไผ มันก็ไปอยู่หั่นแหละเนาะ จั่งซั้นเลยเว้ย คิดฮอดงัวบ่ มันก็ไปอยู่นำงัวหั่นแหละซะก่อน แต่อารมณ์เด้สิพัดอีกทีหนึ่งเด้อ จิตมีที่ตั้ง เมื่อตั้งแล้วก็นึกตึกตรอง เมื่อนึกตึกตรองก็เกิดอารมณ์ อารมณ์แล้วเป็นตัวภพ เนี่ย โกรธ นรก โลภ เปรต มัวเมาในทรัพย์สมบัติ อ้างลูกหลานก็ช่าง เดรัจฉาน จิตคิดอยากให้ทานตาย จาตุม จั่งซั้นตั๊ว จิตนึกถึงพุทธานุสติ หรืออันใดอันหนึ่ง หรือเสียงสวดมนต์ก็แล้วแต่ ดาวดึงส์มา หรือคนที่มักสวดมนต์ นึกถึงบทสวดมนต์บทนั้น ตาย ชั้นสาม อย่ามา แต่คนที่ทำเพื่อผู้อื่นส่วนมากก็คือดุสิต จักบ่ล่ะ จิตนี่เป็นจิตที่เรียกว่าทรงพรหมวิหารสี่ พวกนี้ ทำเพื่อผู้อื่น พวกนี้สิ อันนี้เว้าเป็นกลางๆ ไว้ดอกเด้อ บ่แม่นสิไปกำหนดตายตัวดอก นั่นแหละ ชั้นห้า ชั้นหก ชั้นเจ็ด หรือพรหมโลกก็ได้ ได้ทั้งนั้น ได้เบิดนั่นแหละ เว้นแต่อนาคามีเขาบ่ไป พวกนั้น พวกประเภทหนึ่ง ประเภทพิเศษ จักว่าล่ะ นั่นแหละ บ่แม่นไปฟังอันพวกบ่จักที่จักแดนเด้ อนาคามีก็มาเกิดอีกก็ได้ บ่แม่นเด้อ อันนั้นเป็นบ้า จั่งซั้นมันบ่แม่นเด้อ พระโพธิสัตว์บ่เกิดในอรูปภพ แล้วก็บ่เกิดในอนาคามี จักว่าล่ะ แล้วก็บ่บรรลุโสดาสกิทาคาอิหยังดอก แต่ว่าเวลาถ้าเขาเจ้าเทศน์เรื่องนิพพาน เขาเจ้ายกจิตขึ้นสู่นั้นได้ จักว่า จั่งซั้นแหละ ซึ่งบ่แม่นส่ำหมู่นี้สิมารับรู้อิหยังดอกว่า เนาะ บ่ไปก็เพราะส่ำนั้นแหละ เนาะ ตาสิน จั่งซั้นแหละ พยายามรู้สึกตัวในฮูดังเจ้าของโลดไปก็ดี บางคนก็อยู่ในฮูดัง บางคนก็อยู่นี่ เน้นย้ำ คนสิตายนี่ มันสิกลับมาลมหายใจเป็นวาระสุดท้ายเด้อ แต่ว่าตอนเฮาบ่ทันนั่นนี่ เฮาสิมีเครื่องอยู่ของเฮา คืออุณาโลมนี่ หัวนี่ นี่ บาดสิตายสุดท้ายมันสิเข้าลมหายใจ เฮ็ดให้มันชินในลมหายใจเลย มันสิบ่คิดถึงไผ จักว่า จั่งซั้นแหละ ก็พร้อมกันเลยกับลมหายใจนี่ ห้วย บางคนอรหันต์เลยเด้ บ่อรหันต์ก็อนาคามีเด้ จักว่าล่ะ นี่แหละจั่งว่าอานิสงส์ใหญ่ อานิสงส์อย่างยิ่งของอานาปานสติ ถ้าเฮาเฮ็ด ทำให้บ่อย ทำให้มากนี่ ได้อรหันต์ตอนที่มีชีวิตอยู่นั่นแหละ บ่แม่นได้ตอนตาย บางคนได้ตอนตายพอดี บางคนบ่ได้ตอนตายก็ไปได้อนาคามี บางคนก็สู่พรหมโลกชั้นนั้นชั้นนั้นชั้นนั้นเด้ อาจจะได้โสดาสกิทาคาก็ได้ จักว่าล่ะ โอ้ย มันเยอะแยะมากมาย เป็นอันว่าบ่ตกต่ำก็แล้วกันนา ผู้ใดทรงฌานเป็น ข้ามไปพรหมโลกก็ต่อพรหมโลกเลย เข้าใจบ่นี่ อาจจะไปพรหมกายิกา ปริสัชชา ปโรหิตา มหาพรหมา ไล่ไปติ แม่นบ่ซั่น ขึ้นอาภัสสรา ปโรหิตา ไล่ขึ้นไป อวิหา อัตตปา สุทัสสะ สุทัสสะ กานิกา ไล่เลยฮอดนิพพานกึ๊ก แต่อรูปภพมันบ่ไปดอก เพราะว่าหยัง เฮาอาศัยพระปัญญาจากพระพุทธเจ้า เฮาได้ยินได้ฟังธรรมพุทธเจ้า ทรงฌานก็เป็น ฟังธรรมก็ฟัง จักว่านี่แหละสุตตมยปัญญานี่ หรือทรงจำด้วยได้คล่องปากขึ้นใจด้วยตนเอง จักว่านี่ แม้นว่าเฮาสิแปลภาษาบ่ได้ สำหรับผู้แปลบ่ได้ ตายแล้วมันต้องแปลได้ดอก อย่าว่าล่ะ มันแปลได้เด้ โอ้ย มันหลายคนโพดดอก พวกต่อข้างบนข้างบนเลยนั่นน่ะ แม่น เฮาถามเอาเองโลดเด้ บ่มีในตำราเด้ เนาะ แต่ก็มีอยู่ เพิ่นบ่เว้าว่าผู้นั้นผู้นี้เด้ คนที่จากสวรรค์ชั้นต่ำขึ้นชั้นสูงมีไหม มี แล้วก็สูงยิ่งๆ ขึ้นไปจนถึงพระนิพพานมีไหม มี จักบ่ล่ะ จั่งซั้นแหละ นั่นแหละจั่งว่า พวกโลกิยฌานทั้งหลาย ผู้ไม่อาศัยธรรมะ ผู้บ่ได้ฟัง ผู้ไม่ได้สดับคำแห่งพระศาสดา จักว่านี่ ส่วนมากตายแล้วก็ต้องกลับมาเกิดใหม่เนาะ ตายจากพรหมโลกนี่นะ พวกได้ฌาน โลกิยฌาน เลยมาแยกฟังเป็นโลกิยฌานนั่นนะ ส่วนมากลงนรกบ้าง เปรตบ้าง เดรัจฉานบ้างเด้ เกิดเป็นมนุษย์นี่ยากที่สุดเด้ ขนาดว่าพรหมเกิด น้อยนักน้อยหนา มีอยู่ บ่แม่นว่าบ่มี แต่น้อย บาดพวกอันโลกุตตรฌานเด้ อย่างต่ำไปพรหมปริสัชชา แม่นบ่ เมื่อเขาตายจากปริสัชชาอาจจะขึ้นอนาคามีเลยก็ได้ อรหันต์เลยก็ได้ หรือเลื่อนขั้นตามลำดับลำดับขึ้นไป จนถึงอนาคามี แล้วค่อยอุปหัจจปรินิพพายีขึ้นไป ค่อยๆ เป็นทีละขั้นละขั้นก็ได้ ก็มีทั้งนั้น นี่แหละจั่งว่าอยากให้ทุกคนทรงฌานให้มันเป็น อย่างน้อยๆ เฮาก็อยู่พรหมโลก น้อยคักแล้วเด้นี่ บ่เว้าเรื่องเทวดาเลยเด้ เนาะ บ่เว้าเลย เรื่องเทวดานี่เว้าเรื่องพรหมเลย ก็เทวดาอันเดียวกันนั่นแหละ แต่อยู่ขึ้นกับการยกจิตจักว่านั่น จั่งซั่นแหละ เอา สมาทาน โอ้ เก่งเลย